폐 건강 지킴이 도라지. 어떤 효능이 있을까요? 첫 번째, 기관지를 깨끗하게 만들어줘요. 사포닌 성분이 풍부해서 폐와 기관지 건강에 최고입니다. 두 번째, 기침과 가래를 제거해줍니다. 끈적한 가래를 싹 내려보내서 감기 걸렸을 때 정말 효과적이에요. 세 번째, 면역력을 높여줘요. 바이러스에 대한 저항력이 강해져서 환절기 감기 예방에 딱입니다. 네 번째, 목염증을 완화시켜줘요. 선생님, 강사님, 가수분들처럼 목을 많이 쓰는 분들께 특히 좋습니다. 다섯 번째, 항산화 효과로 노화를 방지해줘요. 도라지로 건강하게 오래 사세요.